히스타민 증후군에 대해 들은 적이 있습니까? 과잉 축적된 히스타민 때문에 발생하는 각종 알레르기병, 피부병 등의 병증이 있을 때 이렇게 진단합니다. 다른 특정 병명을 확진할 수 있을 땐 히스타민 증후군이라고 부르지 않습니다. 정확한 병명을 모를 때가 많죠. 히스타민 증후군은 이를 설명하는 이론입니다. 히스타민은 면역 시스템과 관련된 화합물입니다. 알레르기 반응, 염증 반응, 위장 기능, 신경 전달에 중요한 역할을 담당합니다. 어떤 이유로 히스타민을 분해하는 과정에 문제가 생기면 히스타민이 몸속에 과잉 존재하면서 히스타민이 관여하는 기능에 문제가 발생합니다. 히스타민 증후군의 주요 증상을 살펴보죠. 두통, 소화불량, 복통, 설사, 구토, 피부 발진, 가려움, 두드러기, 호흡 곤란, 천식, 심박수 증가, 혈압 이상, 피로감, 어지러움 등의 증상이 있습니다. 모든 증상이 한꺼번에 다 나타나진 않고 이 중에 몇 가지 증상이 나타날 수 있습니다. 히스타민 분해가 왜 안 되는 것일까요? 연구를 하다 보니 식습관이 굉장히 중요하다는 것을 알게 되었습니다. 히스타민이 많은 음식을 자주 먹는다면 이런 병이 악화될 수 있습니다. 발효된 음식, 치즈, 고기, 술이 문제가 될 수 있습니다. 그런데 어떤 사람은 이런 음식을 먹어도 병이 되진 않는데 어떤 사람은 문제가 될 수 있습니다. 이를 미리 알 수는 없습니다. 어떤 병을 악화시킬 수 있는 음식을 사전에 다 차단한다면 먹을 수 있는 음식이 없습니다. 문제가 생긴 것을 인지했다면 이제 악화 요인으로 작용할 수 있는 음식을 금지해야 합니다. 먹는 음식뿐 아니라 장내 미생물, 불균형이 중요하게 작용합니다. 장내 미생물이 히스타민을 분해하는데 항생제 복용으로 장내의 유익균이 다 죽어버리면 문제가 생길 수 있습니다. 만성위염이나 제산제 장기 복용으로 저산증이 생기면서 음식과 함께 침입하는 균이 증가했다면 장내 유익균이 부족하게 변할 수 있습니다. 평소 즐겨 먹는 음식이 어떤지에 따라 장내 유익균이 감소하고 유해균이 증가할 수도 있습니다. 그래서 장내 미생물 불균형이 발생하면 히스타민 분해 과정에 문제가 생기면서 히스타민 증후군이 발병할 수 있습니다. 히스타민 증후군을 진단하는 것은 혈액검사나 효소 활성도를 검사하면 알 수 있습니다. 그래서 히스타민 분해를 촉진하는 보충제를 복용하면 증상을 완화할 수 있습니다. 몸속에 히스타민이 많이 생겨서 문제이니 이를 줄여주는 약을 복용하면 좋아질 수 있겠죠. 증상이 좋아졌다고 약을 안 먹으면 히스타민이 많이 축적되는 요소를 해결하지 않았는데 약을 중단한다면 또 몸속에 히스타민이 과잉되면서 병증이 재발할 수 있습니다. 내 몸이 스스로 병을 이겨내고 건강 상태를 유지하려면 몸속의 병을 치료하고 식습관을 교정하지 않고선 불가능합니다. 장내 유익균이 증가하도록 식단을 변경하고 관리해야 합니다. 담적 때문에 소화력이 저하되었다면 소화에 부담이 되는 음식을 피해야 합니다. 위염 때문에 속쓰림이 있다면 제산제만 복용할 것이 아니라 위벽을 자극할 수 있는 음식을 금지해야 합니다. 커피를 금지하라고 하는 이유도 이것 때문입니다. 담적 때문에 생긴 위장병이나 만성위염 때문에 복용한 제산제가 장 기능에 이상을 초래했다면 이를 먼저 치료해야 합니다. 그래서 담적 치료, 점막 치료를 통해 위축성 위염, 장 상피화생을 치료했더니 피부병이 좋아졌다거나 알레르기 비염이 좋아지는 경험을 할 때가 많습니다. 과민성 대장 증후군을 치료했더니 변비가 좋아지면서 피부병도 같이 좋아지더라는 경험도 이런 이유 때문입니다. 몸속의 병, 기능성 위장병이나 과민성 대장 증후군, 만성위염, 식도염을 치료하면 히스타민 과잉의 원인이 해결되면서 히스타민 증후군이 같이 나을 때가 많았습니다.